ప్రభు అయిన యేసు క్రీస్తు ప్రశస్తమైన నామములో సహోదరి సహోదరులకు, నా బంధుమిత్రులకు, నా స్నేహితులకు, గనులైన దైవ సేవకులకు నా ప్రేమపూర్వకమైన వందనాలు, స్తోత్రాలు. దేవుడు నాకు ఇచ్చిన మరో సమయాన్ని బట్టి నేను ప్రభువుని స్తుతించే వారినై ఉన్నాను. నేను, నా కుటుంబం, నా పిల్లలందరూ బాగానే ఉన్నాం. మీరు దేవుని మహాకృపచేత మీరందరూ కూడా బాగుందిరని నేను తలస్తూ ఉన్నాను. మరొక తరుణం దేవుని వాక్యాన్ని పంచుకోవటానికి దేవుడు నాకు ఇచ్చిన మంచి సమయాన్ని బట్టి నేను ప్రభువుని స్తుతించేవాడనై ఉన్నాను. ఇర్మీయా గ్రంథంలోంచి ఒక మాట మీతో నేను పంచుకోవాలి అని ఆశిస్తున్నాను. ఇర్మీయా గ్రంథం 22వ అధ్యాయం మీరు 29 చూడగలిగితే, దేశమా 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 యెహోవా మాట వినుము. గమనించండి, ఇర్మీయా గ్రంథంలో యేసు ప్రభుల వారు అంటున్నారు, దేశమా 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 యెహోవా మాట వినుము. గమనించండి, ఎవరి మాట మనం విన్నారు? అందుకే ఇక్కడ చూస్తే దేశాన్ని కాదు, నిన్ను అడుగుతున్నాడు, నా కుమారుడా లేకపోతే నా కుమార్తె, నా మాట విను. ఆలోచించండి, దేవుని మాట వినటం వలన మన జీవితానికి ఆశీర్వాదం అనేది మీరు జ్ఞాపకం చేసుకోమని నేను మనవి చూస్తాను. అందుకే ప్రభు అంటాడు, దేశమా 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 యెహోవా మాట వినండి. ఎవరి మాట మనం వింటున్నాం అనేది మనం ఆలోచిస్తే లేఖనములోంచి కొన్ని విషయాలు మనము దేవుని పేరిట నేను మనవి చూస్తున్నాను. ఇశ్రాయేలులకి మొట్టమొదటి రాజు లేని దినాల్లో మోషే తర్వాత యెహోషువ తర్వాత న్యాయాధిపతుల తర్వాత గమనించినట్లయితే చూడండి, రాజులు లేరు, ప్రవక్త లేడు. అయితే ఇశ్రాయేలులు సమూయేలు కాలంలో ఒక రాజు కావాలి అని కోరుకున్న సందర్భాన్ని బట్టి మనం చూడగలిగితే, దేవుడు బెన్యామీను గోత్రములో నుంచి మంచి అందగాడునైన దేవుడు చక్కటి యవనస్తుడైన సౌలును ఇశ్రాయేలు మీద రాజుగా చేశాడు. గమనించమని నేను మనవి చేస్తున్నాను. అప్పుడు చేస్తే చూడండి, యెహోవా మాట వింటాడు అని అనుకున్నాడంట, యెహోవా మాటకు లోబడతాడు అనుకున్నాడంట. గమనించమని మనవి చేస్తే అతడు ఎక్కడూ కూడా యెహోవా మాట వినినట్లు మనం చూడలేదు. అందుకే మనం లేఖనములో మనం చూడగలిగితే ఆలోచించండి, ఒకరోజు సమూయేలు పాస్టర్ చెప్పాడు, అయ్యా నువ్వు పలాని ప్రాంతంలో ఉండు, నువ్వు పలాని ప్రాంతంలో ఉంటే నేను వస్తాను, నీకేది చెప్పాలో ఏది చెయ్యాలో నేను నీకు తెలియపరుస్తాను, నువ్వు పలానా దిక్కును ఉండు అన్నప్పుడు చూడండి, వెంటనే అక్కడికి వెళ్ళి ఆ ప్రాంతంలో ఉన్నాడు. కానీ ఆ ప్రాంతంలో ఉన్నప్పుడు ఎప్పుడైతే ప్రవక్త రాలేదు, గమనించినట్లయితే 1 రోజు 2 రోజులు 3 రోజులు 4 రోజులు 5 రోజులు చూశాడు. కానీ చూస్తే జనం వెళ్ళిపోతున్నారని గ్రహించిన వాడై అక్కడ రాయబడిన మాట ఏంటో తెలుసండి, అతడంట సేవకుడు చేయవలసిన పని అతడు చేస్తాడు. ఏం చేశాడు అంటే అతడు బలి అర్పించినట్లు మనము చూస్తున్నాం. ఈ తరువాత ఆ బలి అర్పణ అయిపోయిన తర్వాత దైవ సేవకుడు ఆ ప్రాంతానికి వచ్చాడు. వచ్చిన తర్వాత అక్కడ చూస్తే జనము లేరు, అక్కడ చూస్తే రక్తము పొర్లుబడి ఉంది. అప్పుడు వెంటనే దైవ సేవకుడు అంటాడు, చూడండి, ఒకడు ఆజ్ఞని గైకొనుటి కంటే చూడండి పొట్టేలు అర్పించుట కంటే ఏ మాట వింట శ్రేష్టము అన్నాడు. గమనించమని నేను మనవి చూస్తున్నాను. అంటే సౌలు దేవుని మాట విన్నాడా అని అంటే దేవుని మాట వినలేదు అనే విషయాన్ని మీరు జ్ఞాపకం చేసుకోమని కూడా నేను మనవి చూస్తున్నాను. అందుకే ప్రభు అంటాడు, దేశమా దేశమా యెహోవా మాట వినుము. గమనించమని మనవి చూస్తున్నాను. ఎవరో మాట మనం వినాలి. ఆలోచిస్తే చూడండి, మరొక సందర్భంలో సమూయేలు చెప్పాడు, బాబు నువ్వు పలానా ప్రాంతానికి వెళ్ళి ఆ ప్రాంతంలో ఉన్న ప్రతి వ్యక్తిని కనికరం చూడవద్దు, కనికరం చూడకుండా స్త్రీలనేమి పెద్దలనేమి పిల్లలనేమి చూడండి, అక్కడ కనపడిన ప్రతి దానిని, గాడిదలే గాని ఎద్దులే గాని నీకు కనపడిన ప్రతిది కూడా ముక్కలుగా నరికేయి అని చెప్పి దైవజనుడు చెప్పిన మాటకు చూస్తే చూడండి, అతని ఇక్కడ చూస్తే అక్కడ చాలా బలమైనవి చూడండి, బలిసినవి తీసి పక్కన పెట్టి బలహీనతగా ఉన్న వాటిని ముక్కలుగా నరుకున్నట్లు మనం చూడగలుగుతున్నాం. గమనించమని నేను మనవి చేస్తున్నాను. అందుకే దేవుని వాక్యం అంటుంది, దేశమా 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 యెహోవా మాట వినుము. యెహోవా మాట వినుట వలన నువ్వు ఆశీర్వదించబడతావు, యెహోవా మాట వినుట వలన నువ్వు దీవించబడతావు. అందుకే మీరు చూడగలిగితే
2వ సమూయేలు గ్రంథంలో ఒక మాటను మీకు జ్ఞాపకం తీసుకురావాలి అని నేను ఆశిస్తున్నాను. అందుకే చూడండి 3వ అధ్యాయంలోకి మనం వెళ్ళగలిగితే అక్కడ ఒక శ్రేష్టమైన మాట రాస్తూ వస్తాడు. ఏంటి అని ఆలోచిస్తే గమనించుకోమని కూడా నేను మనవి చూస్తున్నాను. దేవుని వాక్యంలో మనం చూడగలిగితే ఒక శ్రేష్టమైన మాట లేఖనములో మనం చూస్తున్నట్లయితే సౌలు కుటుంబము దావీదు కుటుంబం బహుకాలం యుద్ధము జరగగా చూడండి, సౌలు అంతకంతకు దిగజారిపోయిన, దావీదు అంతకంతకు ప్రబలను అని రాయబడింది. అంటే దావీదు అంతకంతకు వర్ధిల్లాడు, సౌలు అంతకంతకు దిగజారిపోయినట్లు మనం చూస్తున్నాం. దీనంతటికి కారణం ఏంటో తెలుసండి, దేవుని మాట వినకపోవటం వలన, దేవునికి విధేయత చూపలేనందు వలన, దేవునికి లోబడలేనందు వలన అక్కడ చూస్తున్నట్లయితే సౌలు కుటుంబం దిగజారిపోయింది. సౌలు దావీదు ఏమనుకుంటారు అంటే అల్లుడు మామగా మనం చూస్తున్నామండి. అయితే ప్రియులరా, మామగారిని ఆశీర్వదించలేదు కానీ అల్లుడిని ఆశీర్వదించేటట్లు మనం చూస్తున్నాం. కారణం ఏంటో తెలుసా, దావీదులో ఒక ప్రత్యేకత ఉంది, సౌలులో ఆ ప్రత్యేకత లేదు. దావీదులో ఒక గుణలక్షణం ఉంది కానీ సౌలులో గుణలక్షణం లేదు. అందుకే మనం చూడగలిగితే సౌలు కుటుంబంలో దావీదు కుటుంబంలో బహుకాలం యుద్ధము జరిగిన దేవుడు అంతకంతకు దావీదును ఆశీర్వదించాడు, అంతకంతకు దేవుడు దీవించుకుంటూ వచ్చాడు. కానీ సౌలును అంతకంతకు దిగజారిపోయినట్లు మనం చూడగలుగుతున్నాం. అయితే దావీదు తర్వాత చూసినట్లయితే సొలొమోనే కావచ్చు. చూడండి, దావీదు తర్వాత చూసినట్లయితే చూడండి, ఒక్కొక్క రాజుని మనం పరిచయం చేసుకున్నట్లయితే దావీదు తర్వాత సొలొమోను తర్వాత ఇలాగ రాజులు అనేకులు దావీదు కుటుంబంలోంచి పరిపాలన ఇచ్చినట్లు మనం చూడగలుగుతున్నాం. సౌలు కుటుంబాన్ని మనం చూడగలిగితే సౌలే గాని సౌలు పిల్లలే గాని యుద్ధంలో చనిపోయినట్లు చూస్తున్నాం. సౌలు కుటుంబం ఎక్కడా కూడా రాజ్య పరిపాలన చేస్తున్నట్లు చూడలేదు. కారణం ఏంటో తెలుసండి, ఆలోచించుకోమని మనం వచ్చేస్తాం. నా ప్రియమైన సహోదరుడా, దండం పెట్టి దైవ సేవకుడుగా నేను మనం చేస్తున్నాను. అందుకే ఇక్కడ చూస్తే నీ పేరు పెట్టి ఒక్కసారి నువ్వు ఆలోచించుకో, ఒక్కసారి నువ్వు గమనించినట్లయితే దేశమా దేశమా దేశమా, దేశము కాదు, విజయ్ కుమార్ విజయ్ కుమార్ విజయ్ కుమార్ యెహోవా మాట వినుము అంటున్నాను. నువ్వెవరి మాట వింటున్నావో నువ్వు ఆలోచించుకోమని కూడా నేను మనవి చేస్తున్నాను. ఇరిమియా గ్రంథంలోకి మీరు వెళ్ళగలిగితే ఇరిమియా గ్రంథంలో ఒక శ్రేష్టమైన మాట నాకు రాస్తూ ఉంటాడు, నాకు చాలా ఇష్టమైన మాట. ఇక్కడ మీరు చూసినట్లయితే ఇరిమియా గ్రంథంలో 22వ అధ్యాయంలో మనం చూస్తే 21వ వచనంలో రాయబడిన మాటను మీకు జ్ఞాపకం తీసుకురావాలి అని నేను ఆశిస్తున్నాను. నీ క్షేమకాలంలో నీతో మాట్లాడి తిని గాని నీవు నా మాట వింటుంటివి, నా మాట వినకపోతే నీ పాలేము నుండి నీకు వాడిక. గమనించే మరి మనం చూస్తున్నాను. ఆరోగ్యం ఉన్నప్పుడు దేవుడు మనం పిలిచాడట. ఆరోగ్యం ఉన్నప్పుడే కాదండి, మనం దేవుడు సకల ఐశ్వర్యములనిచ్చి మన దేవుడు మనల్ని పిలిచినప్పుడు మనం ఏం చేస్తున్నామంటే ఆయన మాట మనం వినలేని వారిగా మనం ఉన్నాం. ఆయన మాట వినకపోవటం మనకు వాడికైపోయింది అని లేఖనాల్లో మనం చూడగలుగుతున్నాం. అవునండి, దండం పెట్టి దైవ సేవకుడుగా నేను మనవి చేస్తున్నాను. ఆరోగ్యం ఉన్నప్పుడు నీ సకల ఐశ్వర్యాలను అనుభవిస్తున్నప్పుడు దేవుడు నీ క్షేమాస్థితిని దేవుడు ఆశీర్వదించినప్పుడు నీవు ఆయన మాట వింటున్నావా లేదా అనేది ఇరిమియా గ్రంథంలో మాట్లాడుతూ ఇరిమియా ప్రజలతో మాట్లాడుతున్నాడు యేసు ప్రభు. నీ క్షేమకాలంలో నేను నీతో మాట్లాడుతుంది, కానీ నువ్వు నా మాట వినకపోతివి, నా మాట వినకపోవటం నీకు బాల్య నుండి వాడికైపోయింది. గమనించమని మనం చూస్తున్నాను. మందిరానికి వెళ్ళిన, ఆరాధనకి వెళ్ళిన, 1000 రూపాయలు కానుకలు ఇచ్చిన ఈనాడు మానవుల జీవితంలో దేవుని మాట పెడచుకుని పెట్టి వారు కొల్లోలుగా కనబడతారు. నా ప్రియమైన సహోదరుడా, నువ్వు ఆశీర్వదించబడుతున్నావా, దీవించబడుతున్నావా, శపించబడుతున్నావా అనేది మనం ఆలోచన చేస్తే అందుకే దేవుడు 2 కుటుంబాలు పరిచయం చేస్తున్నారు. ఒకటి దావీదు కుటుంబం, రెండవది సౌలు కుటుంబం. సౌలు కుటుంబం అలాగా అయిపోవట కారణమే దేవుడు అన్యాయస్తుడా అనంటే అది ఎన్నడూ కాదు అని కూడా నేను మనవి చేస్తున్నాను. ఆలోచించండి, దేవుడు ఎప్పుడు అన్యాయస్తుడు కాదు. అందుకే బైబిల్ అంటుంది, నీ నీతికి తగినట్లుగా నీ నివాస స్థలాన్ని నేను వర్ధిల్ల చేస్తాను. గమనించుకోమని మనవి చేస్తున్నాను. నువ్వు వర్ధిల్లబడాలన్నా, నువ్వు దీవించబడాలన్నా, నువ్వు ఆశీర్వదించబడాలని, నువ్వు క్షేమాభివృద్ధి నొందాలన్నా కేవలం నీ చేతిలో మాత్రమే ఉందని నువ్వెన్నడూ మర్చిపోవద్దు అని కూడా నేను మనవి చేస్తున్నాను. ఎందుకని అంటే దేవుడు పరిశుద్ధతను కోరుకునేవాడు, దేవుడు యథార్థతను కోరుకునేవాడు. దేవుని మాటకు లోబడితే దేవుడు ఆశీర్వదిస్తాడు అనే విషయమును మీరు ఎన్నడూ కూడా మర్చిపోవద్దు అని కూడా నేను మనవి చేస్తున్నాను. అందుకే నా ప్రభు ఆశిస్తున్నది ఏంటంటే నీ సేవ కాలంలో నేను నీతో మాట్లాడితే నీవు మాట వినకపోవటమే నీకు వాడికైపోయింది. ప్రియమైన సహోదరుడా, ఆలోచించుకోమని నేను మనవి చేస్తున్నాను. ఎవరి మాట వింటే మనం దీవించబడతాం, ఎవరి మాట వింటే మనం ఆశీర్వదించబడతాం. అందుకే చూడండి, దావీదు ఆశీర్వదించబడ్డాడు, దావీదు దీవించబడ్డాడు, దావీదు వర్ధిల్లాడు. కారణం అంటే దావీదుకున్న మంచి లక్షణం కానీ సౌలులో లేదు అనే విషయాన్ని మీ రాత్రి మీకు జ్ఞాపకాన్ని తీసుకుని వస్తున్నాను అని కూడా నేను మనవి చేస్తున్నాను. యేసు ప్రభు పుట్టాడు ఈ లోకములో,
ప్రియుల తల్లిదండ్రులు తీసుకుని వెళ్తున్నాడు. తల్లిదండ్రులు తీసుకుని వెళ్ళి ప్రతి సంవత్సరం ఏట యెరూషలేములోకి వెళ్ళి అక్కడ ఆరాధన చూసుకుని గుణలక్షణాలు యేసు ప్రభు కాలంలో ఉన్నది గమనించుకోమని మనం చూస్తున్నారు. యేసు ప్రభుని తీసుకుని తల్లిదండ్రులు యెరూషలేములోకి వెళ్ళినట్లు మనం చూస్తూ ఉన్నాం. చూడండి, లూకా సువార్తలకు మీరు వెళ్ళగలిగితే 2వ అధ్యాయంలో మీకు ఒక విలువైన మాటను మీకు జ్ఞాపకం తీసుకురావాలి అని నేను ఆశపడుతున్నాను. మీరు గమనించినట్లయితే, ఆలోచించినట్లయితే చూడండి, ఒక మాటను మీ జ్ఞాపకం చేస్తాను. ఆయన 12 ఏండ్ల వాడై ఉన్నప్పుడు ఆ పండుగ వాడికై తన వాడికి చెప్పున యెరూషలేములోకి వెళ్ళాను. గమనించండి, యేసు ప్రభు తన 12 సంవత్సరాల వయసులోని గమనించుకున్నట్లయితే తల్లిదండ్రులతో వెళ్ళినట్లు మనం చూస్తున్నాం. ఎక్కడికి వెళ్ళాడు? యేసు ప్రభు ఒక వాడిక ఉందట. ఏంటి ఆ వాడిక? దేవాలయంలోకి వెళ్ళటం. గమనించుకోమని మనం చూస్తున్నాం. దేవాలయంలోకి వెళ్ళి ప్రియులారా పండగను ముగించుకుని తల్లిదండ్రులు తిరిగి వెళ్ళిపోయారు. ఒక దిన ప్రయాణం చేస్తారు. కానీ దిన ప్రయాణం చేసిన అక్కడ బంధువులలో చూస్తారు, స్నేహితులలో చూస్తారు. తల్లిదండ్రుల దగ్గర బాలయేసు లేనప్పుడు చూడండి, వారు మరలా తిరిగి వాళ్ళు ప్రయాణములు తిరిగి దేవాలయంలోకి వస్తే ఆ ప్రభు అయిన యేసు ఎక్కడ ఉన్నాడు అని ఆలోచిస్తే దేవాలయం ధర్మోపదేశుల మధ్యలో, శాస్త్రుల మధ్యలో బోధిస్తున్నట్లుగా మనం చూస్తున్నాం. అంటే నా ప్రభువుకున్న అలవాటు ఏంటంటే, నా ప్రభువుకున్న గుణలక్షణం ఏంటంటే, ఆయన మందిరములోకి వెళ్ళి ఆయన వాడికి చెప్పున ఆయన చేస్తున్న పని ఏంటంటే వాళ్ళకి బోధిస్తున్నట్లు మనం చూడగలుగుతున్నాం. నా ప్రియమైన సోదరి సోదరుడా, అందుకే దేవుని వాక్యం అంటూ నీ క్షేమ కాలంలో నేను నీతో మాట్లాడు. నీకు ఆరోగ్యం ఉన్నప్పుడు, నీకు ఐశ్వర్యం ఉన్నప్పుడు, నీ బలం ఉన్నప్పుడు, నీ శక్తి ఉన్నప్పుడు నేను నీతో మాట్లాడితిని గాని నువ్వు నా మాట వినకపోతివి అని ఇరిమియా గ్రంథములో ఇరిమియా ప్రజల గురించి ప్రభువు మాట్లాడుతున్నాడు. నా ప్రియమైన సోదరుడా, దండం పెట్టి దైవ సేవకుడుగా నేను మనం చేస్తున్నాను. ఇప్పుడైనా యెహోవా మాట వింటావా? ఇప్పుడైనా యెహోవా మాట వింటుడే నీవు ఆశీర్వదించబడతావు అనే విషయం నేను జ్ఞాపకాన్ని తీసుకుని వస్తాను. యెహోవా మాట ఎంతవరకు నువ్వు వింటున్నావు? ఎంతవరకు నువ్వు దేవుని వాక్యానికి లోబడుతున్నావు? ఎంతవరకు దేవుని వాక్యానికి విధేయత చూపగలుగుతున్నావు? ఎంతవరకు దేవుని వాక్యానికి మన జీవితంలో మనం అంగీకరించగలుగుతున్నామో ఒక్కసారి మనం మనస్సు పెట్టుకోమని కూడా నేను సేవకుడుగా నేను మనవి చేస్తున్నాను. యెహోవా మాట వింటే నువ్వు ఆశీర్వదించబడదు. ఎందుకు నువ్వు ఆశీర్వదించబడలేకపోతున్నావు? ఎందుకు నువ్వు దీవించబడలేకపోతున్నావు? ఎందుకు మేలులు చూడలేకపోతున్నావు? ఎందుకు క్షేమాభివృద్ధిని కలగలేకపోతుంది? ఎందుకు నువ్వు రోగాలమయంలో జీవిస్తున్నావు? ఎందుకు సఫాలమయంలో జీవిస్తున్నావు? ఎందుకు కన్నీటితో బ్రతకవలసిన పరిస్థితి నీకు వచ్చింది అంటే దేవుని వాక్యం అంటుంది, నువ్వు నా మాట వినుకపోవటమే నీకు వాడికైపోయింది. నా ప్రియమైన సోదరి సోదరుడా, నా దేవుని సేవకుడుగా నేను మనవి చేస్తున్నాను. దేవుని పేరట మీకు విజ్ఞాపన చేస్తున్నాను. ఒక్కసారి మనసు పెట్టమని కూడా నేను మనవి చేస్తున్నాను. మన బ్రతుకులు ఎలాగున్నాయి, మన జీవితాలు ఏ రీతిగా ఉన్నాయో ఒక్కసారి నీకు నీవే పరిశోధించుకోమని కూడా దైవ సేవకుడుగా నేను మనవి చేస్తున్నాను. యెహోవా మాట వింటే నువ్వు ఆశీర్వదించబడతావు. యెహోవా మాట వింటే నువ్వు దీవించబడతావు. యెహోవా మాట వింటే నువ్వు మేలులు అనుభవిస్తావు అనే విషయమును మీరు మర్చిపోవద్దని కూడా నేను మనవి చేస్తున్నాను. అందుకే నా ప్రభువుకున్న గుణలక్షణాలు మీకు జ్ఞాపకం చేస్తున్నాను. ఆయన 12 సంవత్సరాల వయసులోనే యెరూషలేము తన వాడికి చొప్పున మందిరములోకి వెళ్ళి ఆయన బోధించడం ప్రారంభించాడు. మరి నీకే వాడుకుంది? మందిరంకి వెళ్ళే అలవాటు నీకుందా? ఆలోచించుకోమని మనం చూస్తున్నాను. అందుకే దావీదు అంటాడు, జనులు నాతో దేవుని మందిరమునకి వెళ్దామని జనులు నాతో అన్నప్పుడు నేను ఎంతో సంతోషించుతిని. దావీదు కోరుకునేది ఏంటో తెలుసని, దేవుని సన్నిధిలో సకల ఐశ్వర్యాలు ఉన్నాయి, దేవుని సన్నిధిలో సంతోషం ఉంది, దేవుని సన్నిధిలో సమాధానం ఉంది, దేవుని సన్నిధిలో నెమ్మది ఉంది, దేవుని సన్నిధిలో సుఖశాంతులు ఉన్నాయి. దావీదు ఎరిగిన వాడు గనుకే దావీదు సన్నిధిని గురించి ఎంతగానో బైబిల్ రాసుకుంటూ వస్తాడు. నా ప్రియమైన సోదరుడా, మరి నీకే అలవాటు ఉందో ఒక్కసారి మనసు పెట్టుకోమని మనం చూస్తున్నాను. 12 సంవత్సరాల వయసు కాలమని యవ్వన కాలంలో మనం చూసినట్టయితే 12 సంవత్సరాల మన పిల్లలు ఏ స్థితిలో ఉన్నారో మనం ఒక్కసారి మనం ఆలోచించుకోండి. అయితే 12 సంవత్సరాలు దేవుని మాట వింటాడా అని అంటే ఆలోచించినట్లయితే, కానీ యేసుకున్న అలవాటు ఏంటి? యేసుకున్న వాడికేంటి అంటే తన వాడిక చెప్పిన అతడు దేవాలయంలోకి వెళ్ళినట్లు మనము చూడగలుగుతున్నాం. మరొక మాట కూడా మీకు జ్ఞాపకాన్ని తెస్తాను. చూడండి, మనము లూకా సువార్తలు 22వ అధ్యాయం మనం చూడగలిగితే 29వ వచనంలో మరొక మాటను కూడా మీకు జ్ఞాపకం చేస్తాను. తరువాత ఆయన బయలుదేరి తన వాడికి చొప్పున ఒలీవల కొండకు వెళ్ళను. గమనించమని మనం చూస్తున్నాను. యేసు ప్రభుకి ఇంకొక అలవాటు ఏంటంటే తన వాడిక చెప్పిన యేసు ప్రభు ఎక్కడికి వెళ్ళాడంటే ఒలీవల కొండకి వెళ్ళాను. గమనించమని మనం వచ్చేస్తున్నాను. నా ప్రియమైన సహోదరుడా, యేసుకున్న అలవాటు ఏంటి అంటే తన వాడిక చెప్పున అతడు యెరూషలేములో నువ్వు చూసినట్లయితే ఒలీవల కొండకు వెళ్ళి ఆ కొండ మీద ఆయన రాత్రంతా గడిపినట్లు ప్రార్థన చేస్తున్నట్లు మనం చూడగలుగుతున్నాం. మనం ఆరాధిస్తున్న యేసుకున్న లక్షణం ఏంటో
తెలుసండి, ఆయన ప్రార్థన పరుడుగా మనం చూస్తున్నాం. గమనించమని మనం చూస్తున్నాం. నా ప్రభుని యేసు ఆయన కోరుకునేది ఏంటి అంటే, ఈ రాత్రి నిన్ను అడిగేదేంటి అని అంటే, నా ప్రభు నిన్ను అడుగుచున్నది ఏంటో తెలుసా? గమనించినట్లయితే ఎవరు ఆయన అంటాడు, ఎవరైతే ఆయనగా ప్రార్థన చేస్తారో వాళ్ళ వైపు అంటే ఆయన కన్నులు ఉంటాయంట, ఆయన చెవులు ఉంటాయంట. అంటే మన తండ్రికి ఎలాంటి అలవాటు ఉంది అంటే, తన వాడి కచ్చిప్పున ఆయన ఒలివల కొండకి వెళ్ళాను. ఎందుకు వెళ్ళాడండి కొండకి అని అంటే, ఆ కొండ మీద ప్రార్థించేదానికి వెళ్ళినట్లు మనము చూడగలుగుతున్నాం. యేసు ప్రభులో రెండో లక్షణం ఏంటి అంటే, ఆయన ప్రార్థన పరుడుగా మనము చూస్తున్నాం. యేసు ప్రభు తన జీవితంలో ఎంతో ప్రార్థించినట్లుగా మనం చూస్తున్నాం. ఎబ్రీ పత్రికలో రాస్తాడు, మరణము తప్పించమని అతడు కన్నీరు కార్చి ప్రార్థించినట్లుగా మనం లేఖనాల్లో మనం చూడగలుగుతున్నాం. అంటే నా ప్రియమైన సోదరుడా, అందుకే దేశమా యెహోవా మాట వినుము. ఎవరి మాట వింటున్నాం, ఎవరి మాట వింటే మనము దీవించబడతామో అనేది ఈ లేఖనాల్లో మనం చూడగలిగితే ఆయన అంటాడు, అందుకే నీ క్షేమకాలములు నేను నీతో మాట్లాడి తిని, అయితే నీవు నా మాట వినకపోవటమే నీకు వాడికైపోయింది. నీకు వాడికేంటో తెలుసండి, ఆయన మాట వినకపోవటమే. నీకు వాడికేంటో తెలుసా, ఆయన మందిరానికి వెళ్ళకపోవటమే. నీకు వాడికేంటో తెలుసా, ఆయన సన్నిధిలో ప్రార్థించలేకపోవటమే. నీకు ఉన్న వాడికేంటో తెలుసా, ఆయన సన్నిధిలో గడపలేకపోవటమే. గమనించమని మనం చూస్తున్నాం. బయట ఎంతసేపు అయినా గడుపుతాం కానీ దేవుని సన్నిధిలో ఒక్క క్షణం గడపలేని బ్రతుకులు ఎన్నో ఉన్నాయి అని కూడా సేవకుడుగా నేను మనవి చూస్తున్నాను. ఎందరో జీవితాలలో బయట ఎంత వ్యర్థంగా గడుపుతున్నారో మనం గమనించినట్లయితే, అదే దేవుని సన్నిధిలోకి వెళ్ళి దేవుని సన్నిధిలో నువ్వు గడపగలిగితే దేవుని వాక్యం ఏంటుంటుందో తెలుసా, నీ మందిరములో ఒక్క దినము గడుపుట 1000 దినముల కంటే శ్రేష్టము. ఎన్ని ఆశీర్వాదాలు నువ్వు పోగొట్టుకుంటున్నావు తెలుసా, ఎన్ని దీవెనలు నువ్వు పోగొట్టుకుంటున్నావు తెలుసా. దేవుని సన్నిధిలో ఉన్న దీవెన నువ్వు పోగొట్టుకుంటున్నావు అనే విషయం నువ్వు మర్చిపోతున్నావని కూడా దైవ సేవకుడుగా నేను మనవి చూస్తున్నాను. అందుకే లేఖనాలు చెప్తున్నాయి, తన వాడిక చెప్పున ఆయన మందిరమునకు వెళ్ళును అని రాయబడి ఉంది. అందుకే ఆలోచించినట్లయితే దావీదును కూడా మనం చూడగలిగితే, ఆయన కాలుకి చెప్పులు లేకుండానే ఆ ఒలీవల కొండకెక్కినట్లుగా మనం చూడగలుగుతున్నాం. ఆ ఒలీవల కొండ ప్రార్థనకు సాదృశ్యమై ఉంది అని కూడా నేను మనం చూస్తున్నాను. అంటే యేసు ప్రభుకున్న లక్షణం ఏంటో తెలుసండి. ఆయన అంటాడు, తన వాడిక చెప్పున. మీరు గమనించుకోమని ఒక దైవ సేవకుడుగా నేను మనవి చూస్తున్నాను. నా ప్రియమైన సోదరుడా, మరి ఈ రోజున మనకి ఏడు వాడిక ఉందో మీరు ఆలోచించుకోమని కూడా నేను జ్ఞాపకాన్ని తీసుకుని వస్తున్నాను. యేసు ప్రభుకి ఇంకొక అలవాటు ఉంది, ఇంకొక వాడిక ఉంది. ఏంటి అని అంటే, ఆయన మరణానికి వెళ్ళక ముందు, ఆయన మరణ దినాలు సమీపించినప్పుడు ఆయనకు మరొక అనుభవం ఉంది. ఏంటి అంటే, ఆయన 12 మంది శిష్యులను పిలిచి అంటాడు, ఎదుగో మీరు పలానా ఊరికి వెళ్ళండి, వెళితే అక్కడ మీకు గది ఉంటుంది. ఆ గదిలోనికి వెళ్ళి ఆ గదిలో ఇదిగో నేను నీ కొరకై ఒక అక్కడ ఏర్పరచబోతున్నా, మీకు ఒక సన్నిధి ఉంది, అక్కడికి వెళ్దామని చెప్పి యెరూషలేముకు పండగ ముందే వాళ్ళు బయలుదేరుతున్నట్లు మనం చూడగలుగుతున్నాం. అక్కడికి వెళ్ళిన తర్వాత ఏమైంది అనంటే, ఒకడు నీళ్లు మోసుకుని పోతున్న వాడు కనపడతాడు. అయ్యా, మేము ఇదిగో ఈ గదిలో మేము విడిది కావాలి అని అడిగినప్పుడు వెంటనే ఒక సామానున్న గది చూపించినట్లు మనం చూస్తున్నాం. యేసు ప్రభువు ఆయన 12 మంది శిష్యులు ఆ గదిలోనికి వెళ్ళి ఆ గదిలో అక్కడ బల్లారాధన చేస్తున్నట్లు మనం చూడగలుగుతున్నాం. యేసు ప్రభు అంటాడు, ఇదిగో నేను మిగులు ఆశపడుతూ ఉన్నాను. ఏంటో తెలుసా, నేను ఇదిగో పస్కాను ఆశించాలని నా హృదయం ఎంతో అపేక్షిస్తున్నది అంటాడు. నా గమనించుకోమని మనం చూస్తున్నాను. ఇదిగో నేను మీతో కలిసి ఆయన శరీరం పంచుకోవటానికి నా హృదయం ఎంతో అపేక్షిస్తున్నానని యేసు ప్రభుకున్న గుణలక్షణం ఏంటో తెలుసా, ఆయన బల్లారాధన తీసుకునే అలవాటు. గమనించమని ఆయన అంటాడు, నేను ఇంకెన్నడూ కూడా ఇదిగో దేవుని రాజ్యం వచ్చేంత వరకు మళ్ళా వెన్నడు కూడా నేను తీసుకోనని అక్కడ లేఖనాల్లో మనం చూడగలుగుతున్నాం. నా ప్రియమైన సోదరుడా, దేవునికున్న మొదటి లక్షణం ఏంటి అంటే, దేవుని మందిరములోకి వెళ్ళి దేవుని వాక్యము ప్రకటించగలిగిన గుణలక్షణం చూడగలుగుతున్నాం. రెండవది చూస్తే ఒలీవల కొండకెళ్ళి అతను ప్రార్థించినట్లుగా మనం చూడగలుగుతున్నాం. మూడవది మనం చూడగలిగితే ఆయన పస్కాను భుజించినట్లు మనం చూస్తున్నాం. ఎందరో రక్షించబడ్డారు, ఎందరో మారు మనసు పొందారు, ఎందరో బాప్తిస్మాలు పొందారు, ఎందరో దేవుని సన్నిధికి వెళ్తున్నారు, ఎందరో దేవుని సన్నిధిలో నివసిస్తున్నారు, దేవుని సన్నిధిలో ఆరాధిస్తున్నారు, దేవుని సన్నిధిలో దేవునితో గడుపుతున్నారు. కానీ ఎందరో బల్లారాధనలో చేయలేని వారు ఎంతో మంది కనబడుతున్నారు. నా ప్రియమైన సహోదరుడా, దండం పెట్టి చెప్తున్నారు, ఎవడు నా శరీరము తింటాడు, ఎవడు నా రక్తము తాగుతాడు, వాడు నిత్య జీవము గలవాడు అని లేఖనాలు చెప్తున్నాయి. అటువంటి అనుభవం
నీకుందా? అటువంటి మనస్సు నీకుందా అని కూడా సేవకుడుగా నేను ప్రశ్నిస్తూ ఉన్నాను. ఆలోచించుకోమని మనం చూస్తున్నాను. రక్షించబడ్డానికి సరిపోయింది అనుకుంటే భక్తి కాదు. గమనించుకోమని మనం చూస్తున్నాను. నేను రక్షించబడ్డాను, ఇదిగో నా జీవితంలో నువ్వు అనుకుంటే సరిపోదు అని కూడా నేను మనం చూస్తున్నాను. అక్కడ ఈ రాత్రి నీ ప్రాణము దేవుడు అడిగితే నీ స్థితి ఏంటి గమనించుకోమని మనం చూస్తున్నాం. నువ్వు ఎక్కడికి వెళ్తావు, నీ రాజ్యం ఏది అనేది మనం ఆలోచన చూసుకోమని కూడా నేను మనం చూస్తున్నాను. దండ పెట్టి దైవ సేవకుడుగా మనం చూస్తున్నాను. దేశమా దేశమా యెహోవా మాట వినుము అన్నాడు. ఈ రాత్రి దేశాన్ని కాదు నిన్నే అడుగుతున్నాడు. నీవు నా మాట వింటే నువ్వు ఆశీర్వదించబడతావు. నా మాట వినకపోవటమే నీకు వాడికైపోయిందని ఇరిమే గ్రంథంలో మనం చూడగలుగుతున్నా. యేసయ్యకు 3 లక్షణాలు చెప్పాను. ఒకటి, యేసు ప్రభువుకున్న అలవాటు ఏంటంటే ఆయన వాడికి చెప్పిన దేవాలయంలోకి వెళ్ళేవాడు, తన వాడికి చెప్పిన ఇదిగో ప్రార్థించేవాడు, తన వాడికి చెప్పిన బల్లారాధనలో పాల్గొన్నాడు. అలా మీరు కూడా జీవించండి. దేవుడు మీ కుటుంబాలు దీవించును. దండం పెట్టి మనం చూస్తాం. ప్రేమ నమ్మకమైన తండ్రి, ఆశ్చర్యకురుడా నీ కొందరాలు స్తోత్రాలు. మరొకసారి దేవుని సన్నిధిలో గడపడానికి మీరు ఇచ్చిన మహాకృపను బట్టి వందనాలు. ఈ వాక్యం వింటున్న బిడ్డలందరినీ దీవించండి. మా దేశాన్ని మా పరిస్థితులు ఎరుగున్న వాడవనైనా ఈ భయంకరమైన స్థితిలో నుంచి మీరు కాపాడి రక్షించి ప్రతి బిడ్డను మీ హస్తపు నీడలో కాపాడి ఘనత మహిమను ప్రభావాలు మీరే పొందమని యేసయ్య నామములో ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్.